မင်္ဂလာပါရှင်။စိုင်းဆရာမစပယ်ပြင်းမှုရေးသားခဲ့တယ်။တိမ်မီကိုလွန့်အပြဲဆိုတဲ့ဝတ္ထုတူလေးကိုဖတ်ပြပေးကြပါရရှင်။နားဆင်ခံစားပေးကြပါအောင်ရှင်။တိမ်မီကိုလွန့်အပြဲသူ့ကိုစတွေ့တော့ကသူ့တပ်အလွန်ဆုံးရှိလာမှစနစ်ဝန်းကျင်လောက်ပဲရှိုံပဲ။အသားဖြူဖြူမျက်နှာဝိုင်းဝိုင်းနဲ့ချစ်စရာကလေးမလေးလောကကိုစူးစမ်းတော့မလို့မျက်လုံးလေးတွေမှာတိတ်ဖြူစင်လာတဲ့အရေးကခုတ်တွဲလို့မျိုးပြာသူ့ဖို့တစိမ့်ဆန်လေးတဲ့အတွက်အမူအရာအစအလိုလိုထိတ်လန့်နေတယ်လို့ပဲကျမတို့နဲ့တိုက်ခန်းချင်ရင်ခေါင်းရင်းနေကြရတာဆွေမျိုးလိုရင်းနှီးနေပြီဖြစ်တဲ့မမချို့တို့အိမ်ကိုသူဟာကလေးချင်းဖြစ်လွန်ခဲ့တဲ့လေးနေကရောက်လာခဲ့တယ်သူ့ကိုစတွေ့တွေ့ချင်းတော်ရရယုံလေးတကောင်လမ်းမပြီးမြို့ပြကိုရောက်လာတယ်လို့တနာစရာလို့တွေးခဲ့မိတာကျမကူဒီမှတ်မိပါသေးတယ်။ချွချူတို့အိမ်ဟာမင်းကလေးကတိတ်ငယ်ပါလားကွယ်။ကလေးရုံမှမပြောက်သေးပဲနဲ့။ဒါနဲ့များကလေးထင်းရောမတဲလို့မိမေကမှတ်မှတ်ရရပြောတယ်။ကျမတို့အိမ်မှာတော့အဖော်မင်းကလေးရဲ့လို့မရှိပါဘူး။မိသားစု၃ယောက်ထဲမှာဝင်ကျင်းလာတယ်။မမချူကတော့တယောက်ကြားလေးရပဲ၂ယောက်ရှိတယ်ပြင်အငယ်ဆုံးကလေးကတစ်နှစ်တောင်မပြည့်သေးဘူး။ကလေးနှစ်ယောက်က17နှစ်နဲ့6နှစ်ကလေးတွေရဲ့အလုံးထဲတွင်တနေ့တနေ့အချိန်ကုန်ရတဲ့တားတွေကြောင်းပြီးချက်ပြုတ်ရတဲ့အခါကလေးတောင်ဝင်ရတဖက်နဲ့တတိလာတယ်လို့မကြခဏညီးတက်ပါရဲ့ဒါနဲ့ပဲတရက်မှာတော့သူမလောက်သူရဲ့ဝင်တွေကိုပို့စီဖို့အတွက်ကြီးတော်ကြီးကသူတို့ရွာမင်းကလေးတယောက်ကိုခေါ်လာပေးဖို့စီစဉ်ရမမချို့တို့အိမ်ကိုသူရောက်လာတော့တာပါနှစ်အိမ်တအိမ်ဆွေမျိုးလိုနေကြတဲ့သူတွေမို့ကလေးတွေကအစအိမ်ကိုဝင်ထွက်နေကြတော့ကလေးထင်းနဲ့မင်းကလေးကလည်းပဲကျမတို့အိမ်ကိုဝင်ထွက်ရာခင်မင်လာကြရပါတယ်။မမချို့တို့အိမ်ကိုစားရောက်စားရက်တွေတော့ဆိုရင်လူကြီးတွေကြွယ်ရာမှာကြိတ်ကြိတ်ငိုတတ်တာမမချို့တို့မှာသူ့ရွာကိုပဲပြန်ပို့ရတော့မလို့ဝေခွဲမရဖြစ်ကြရတာကျမခုဒီမှတ်မိပါသေးတယ်။အဖော်လော်လေးရအောင်ရဲလို့ရွာခေါ်လာပြီးတဲ့မမချို့ရဲ့ကြီးတော်ကတော့သူ့လူချင်းမငန်းထုတ်လို့မှမဆုံးသေးဘူး။ဒီလိုတငုံငုံတရေရေဖြစ်လာတဲ့အခါမျက်နှာမကောင်းလာဘူး။သူကိုယ်တိုင်းမနှစ်သက်ရပြန်နေမပြန်ခင်ရက်ထီအဆဆတင်လိုက်ပျော်အောင်ချော့လိုက်နားဝင်အောင်လှဲ့ပတ်ပြောဆိုလိုက်နဲ့နောက်ဆုံးတော့လေကလေးရွယ်မို့ပတ်ဝန်းကျင်ပြောင်းလဲမှာနေသားကြစားပြူလာတယ်သူပြောလာပြီးမို့ကြီးတော်ဟာပြန်တော့မယ်လို့ဆိုတယ်အမှန်တော့ရွာအမေကိုတနာလို့ပါအမရဲ့လို့အစောအမီတွင်တဲ့ကလေးမလေးကခင်မလာတော့မှပြောပြရှာတယ်ကြီးတော်စီမှာသူ့မိချေးထားတဲ့ငွေတွေမနှဲဆိုပဲအမေလို့သူကိုမညူဆူဖို့အိမ်ကိုတပြန်တလဲအထကူရဖို့တွေးပြီးပြောအောင်နေခဲ့ရှာတယ်။ရင်းနှီးလာကြတော့လေအစောလေးရဲ့ဘဝပုံရိပ်ကိုကျမတို့တွေညီရတွေ့ရပါတယ်။အစောကသူ့ရွာမှာလေးတန်းထိပဲစတင်ခဲ့ရတဲ့။ဒါပေမဲ့အဖေဆုံးတော့ကြောင်းဆက်မတက်နိုင်ရှာဘူး။မောင်နှမကလည်းများသားမဟုတ်လား။ဆယ်နှစ်အရွယ်အစောလေးရဲ့အောက်မှာ၂ယောက်အထက်မှာ၂ယောက်အငယ်နှစ်ယောက်ကိုတော့ကြောင်းမနှုတ်ရသေးဘူးလို့အစောကပြောပြရှာတယ်။အစောရဲ့အထက်ကအမနှစ်ယောက်ရဲ့ကတော့အလွတ်လွတ်ကြရပြီ။မမြိုင်နဲ့မကြိုင်ရတော့ရွာမှာပဲကောက်ဆိုင်တာတို့ဈေးရောက်လာတော့လှုပ်ကြတယ်အမရဲ့။ကျမလည်းရွာမှာပဲအလွတ်လွတ်ချင်တာ။ဒါပေမဲ့အမေကជីជីတူမအိမ်မို့လိုက်သွားတဲ့။ကလေးကတော့အိမ်မှာလည်းထင်းရတာပါပဲလေ။အစောကမျက်နှာတည်တည်လေးနဲ့ပြောပြတတ်တယ်။သူ့မျက်လုံးတွေကလာပိုင်းတွင်နားလေတီးတဲ့စာပြူလာတယ်။လောကကိုတင်ယူခြင်းနဲ့မျက်လုံးလေးတွေဖြစ်ခဲ့ပြီးပင်ကိုဗီဇလေးကောင်းမွန်ရတဲ့ကလေးမလေးဟာတင်လဲတက်လွယ်တာမို့မမချူကလည်းချစ်တယ်အစောရေသမီးလို့တခါတလေခေါ်ရင်သူ့မျက်လုံးလေးတွေကအယောင်တောက်ပါလို့ဘာပဲဖြစ်ဖြစ်ဒီကလေးကံကောင်းပါတယ်လို့ကျမတွေးရပါတယ်အချားရင်တက်စားရင်မမချူလိုအင်ရှင်မျိုးစီရောက်တော့သူကံကောင်းတာလို့ဆိုနိုင်နေအိမ်မော်တယောက်လိုထက်ဒူမလေးတယောက်လိုဆက်ဆံတတ်တာမြင်ရတယ်မဟုတ်လားငငယ်ရရနဲ့မိသားစုတာဝန်ထမ်းရတဲ့ကလေးမလေးဖို့ဒီလိုကံကောင်းခြင်းလည်းရှိအောင်မာနှုံမဟုတ်ရင်ဘဝကဘလို့နေပြောပါမလဲအစောလေးကနေ့လယ်နေခင်းဘက်ဆိုသူ့ထမ်းရတဲ့မိမိကိုချီးလို့ကျမတို့အိမ်ဘက်ရောက်ရောက်လာတတ်တယ်အမေကလည်းသူ့ကိုချစ်လို့တော့သူကကျမတို့အိမ်ကိုလည်းမမချို့တို့အိမ်ခင်းတယ်လို့ပဲခင်နေနေတော့တာရောက်လာပြီဆိုတာနဲ့မိမိကိုချော့မြူရင်ထင်းကြောင်ရင်ကအမြင်မတော်တာလေးတွေလည်းကုကျင်သေးတယ်မလုပ်ပါနဲ့ကွယ်လို့မိမေကတားယူရတယ်လေအစိုးကတော့ဘာပဲပြောပြောမျက်စိပေါက်ကလေးပြင်အောင်ရေတက်ပြန်တာပဲပြီးတော့ရွာအကြောင်းလဲတတတပြောတတ်ပါရဲ့
เองจังเลยล้วนๆเสียเปลี่ยวได้ไปเอ๋จมารู้สิมารู้ทีวีเล็กๆลงเล่าไปเองเนาะแต่ที่เว่มาเอ๋อคุดาทีวีชี้เองเนี่ยตัวละอ่ะเอี้ยตัวเราหมามาจะเองไม่ใช่ละเอรีเอี้ยจีเจียบอกมาเอ๋จมารู้มาเนี่ยเป้ทีวีจีบุพายาดีเลยตีละตัวเปลี่ยวไปเย็นนี้จะเปลี่ยนเอ๋แต่เส้นเส้นส่วนเป็นเม่แต่แต่เราตัวในทางจริงเลยก็อะไรหุ่นเส้นเอ๋เพราะว่าปุ่งยืดใจ ตู่มาคลีสันเนี่ยนิทายโมเปียวสูบงเนี่ยมาตุยอาเดลาวบาเบ่ลูกเก่าเลยลูจีเดียวลูมีเดชาเลยยาวนี่เลยเพราะว่าปีชินิวน่าเลยตีเดลลาเลยไอ้ยี่ตงมาจีบีนี่เดลลาเลยกูบอกลังแบบปีเดลลาเลยลีมามาจูอารอสโอลี่ยาวลามาเดาโจ้ตัดตาตัวเลยลูจะพาวาเปียวลูเช้าเนี่ยยืนยิ้มสุราเลยตู่มาเที่ยงไปไหมมามาโซมามาโซเนี่ยมาเดียวลูขึ้นเรือลู มิมิอารออโซมยังสิเอากระเป๋ามาแขวนเอาบ่าวยาวสากันเนี่ยมาจูอ่ะอโซขมยาวิ่งเส้นเด็กกูอัตตาจ้าลูกบ้าจอดคาดลีลันลันเซซีชีเดดาเรลูตุน้าขวยาเรอีมาอโซลีอับโยเกบีมามาจูอับยินตัวเรคามิวเอีมาลูจีเรมชีจาเรคามิวมาอโซเย่คลิงเอลีเนี่ยยาวเทเย่จมารูเองกูรอคลิจีเบลัยบ่าวลูอัตตาเบเมติดดอเลจีบุมลูลาอูตัวมามาจูเซซายาลาเอ็งลงเนี่ยมิงคลิมโหลา ตัวมามาโจ้ใส่ชายาลาเอ็งลงเนี่ยมิงคลิมโหลาคลีรีบออกมาเลยมาหน้ามายินชาลูเบ้ยี่โลเน่เบ้อโซลี่เอ็มเนียดุยาอับยังเลมชีเลบไปยังลาเรนเนจีบยังลาเกเรจ้าเมซี่มวยเลสุลูปุยตัวบ่าวดูเปียวไปยังอ่ะมามาโจ้รู้มีตาซูเน่อันนี้จะลาเกบีตัวเทียนลายาเรมิมิลีราโมโจ้เดนียาบีเช่นเนสโอเอเม่ตัวเงินนั่นจะยารอเม่ ลินเนี่ยเล่าจาบีเดกาลาจวนอโซลี่อาพามาแบบยาวเลวนูเตเตเป็นลีดบุญพี่อยู่ยาวลาระอี้อาเจชื่อเสียลาปอลินดูพี่ลาระลุยตุ้มยันนาลีอาทะเลเดียวลูพี่เซนลาเรเซกซาร์เรอยู่เป็นเมตุจิอาระเทลิกาลีจูเดบอมยาเดวอเมียร์โรจงยิ่งจูดลูตุ้มเชเดอโซลี่อุสมาเดเจอโซยทะเลจังบัวจังจูดวายตุ้ดีทานอ โฮเทลอ่ะจีเนอจูซีตัวรงอ่ะแล้วที่อากงลีเรียอโซมาจ้าจ้าซาระอจีจ้าเร่แต่มีเดียวเทตัวเองยันนาดีดีท่าจ้าละอโซอารอไม่สกาโกเขาเนี่ยยังยังโมเดเจยังสีเปล่าเลยไปยังอโซอาเยโรมีมีเลียบาพามันมันตีไรเย่ลูอจีอาเล่แต่มีเอร่าเรื่องเหมือนจ้าบ่าวแต่มีอาไม่เอาลูกจุยอาแบบย้อนนี่ลาเบอีมาเล่อคู่อมาเรียอีนางจ้าตัวจ้ารออเมียวเปียมจีไหนจ้ารอ อะคูโรอเมียลุกไหนดีเดลี่อเมย์แต่จีไลน์เนาะแต่มีเบชาจุยามาอเมลีเฮ่เลยมาไล่เจคลีอเมย์มาอโซเนียบยายยองเยียบยานี่คู่ที่กันเลยเรื่องการกังจ่าเรจีเอแต่มีเงินเงินว่าจังสัตว์เจนน่ะอเมย์อุตนาลานี่เป็นทัวร์ลายเรลี่จังเชียบเชียชาวไทยงูจินไล่จ้าอะคูโรเล่ที่เราเสียมาเก่าพี่ดอบ่าวอเมย์เนี่ยน่ะแต่เช่นเงี้ยกันเนี่ยพี่ดอลาจุยาเร่จี อเมย์ใช่ไหมก้าวพี่อาบีจะมาไม่ก้าวจังเสียมาห้องบีบีปีนี้ตื่นเจริญเนี่ยสมัติไหนเนี่ยคลีรีจ้ามีอาใจเนี่ยนามาก้าวหนูแล้วที่เลพ่อใช่ไหมแต่เช่นเนี่ยกูเนี่ยอยู่สเวโรลีรีกูจังใจห้องเลยอยู่เนี่ยมีอาเองแต่เพียงชาเด็ดเดียวอะคุเลอโซลิโอตั้งนานไม่ส่งชินีละจะมาตีอาบ่จะมากูได้เลยกูเนี่ยเชื่อมีวันนี้จะเวมีเดลีจะมาด่าโซลิเนียมาส่วนไปลูลูกบ้านไหม อโซลูโยบอกว่าก้าวมีใจเนี่ยเป็นเพื่อนชวนเพื่อนแต่ไหนมาไม่ละตัวจีโร่ไม่ได้จะเล่าเลยมามาโชว์รูเอ็งยาวปีเย็นเอาอโซอาตุ้ดเจดียากลิสีแต่เนี่ยมาจะใจนอบยานางเงี้ยเลยตัวมีอารมณ์อยู่ในใจเราจีโร่เนี่ยดูไล่ลาลาจุยบุบายเย่ยาบยานยาเล็กคาเบ่พี่เย่เอเมลูตัวยังงูลาลูแต่ยานี่ตัวนี้ยาเล็กคาเบ่พี่เย่อโซอาคลีที่เอาลูกเปียวได้ชาเลย ตู้ไม่สุราเลยโซเลลูยูตาลาเรนยันนายกาเทียนตาบาเบ่ตามินิอาโกอัตูเชนเดอร์ตุยาโรเลยชัวมาเป็นแม่เสียเรมีเน่มิวมาเอ็งยี่ที่มานิยาเรตมีเย่อัตูมียากว่าชานิยาวแต่ที่ชามียาเรมามาโจเลตู้มียาเจสุจุนลมโซ่ชัวมาโซยโนที่เกลียอัตเชนเดนเลียเรยาวลูเป็นแม่เสียนิโรมาเบลูจะพ่อว่าเปียวชาเร จมารู้มาเลยตุ้ชินี่เรียกว่าเส้นพิยาลาบาเบ็มาเอ้คลีรีตัวเล่ใส่ชายาเร่ไอ้มาเล่สมิวตาจินเดียวลูอาซาซาอากูยาเร่ลีอโซลีตัวดอบฮามาใส่มาบูบานเอ้เพียงขอดอมาทำจมาใส่ปูยาระ
妈妈昨天都没在家来送家里了，阿嫂家不用路，比那哪趟的下来。明明里阿罗阿嫂也因为那嘛一毛家路，也没答应明天来回家的阿嫂里也可怜不阿表弟去啊。阿苦了，都没有得碰别人路。阿妹呢？都没变成那皮啊？谁欠他些啊？记得耶，都没也要变家了。阿嫂啊，我拢没有拿里呢，真也开下来。妈妈走路时嘛，都没我包。 年年看，怎么有一百股来了？没有表表爷，没有家下来。都没有，那真来了多准？那真是龙，对的是没有家人，真也开了可怜嘛？都要变嘞，你老板没有家人，快快呀，马背路，怎么准备办耶？学校变来起来的，马背路，这卡里罗嘞，阿嫂个二姐变嘞，大伯妹，你哪里没买进那个？看哪老板咋办嘞？看哪在，都通山大，冰雪来了，宝贝。 年年看女嘛，哥哥呢？妮妮也在追，阿嫂哩也咪咪哩也在追呢。奶奶嘛，来晓得咋样？怎么个不然呢？我姐，他我家里在这里。既然这个忙的嘛里路，妮妮哩呀，今年嘛生日毕业了没？他来的要路，阿嫂阿妈路该下来。咪咪哩呀嘞，阿嫂来过天天收干路。哥哥阿罗路标表撇开边么？他来对阿表开边。 路标人家哪里呢？谁家来？女人的讲哩，来呢哦，老家嘛，表哪里对呀？没得路没呢，阿嫂，你妈玩过路标的对嘞？地毛的嘛，里边个，切切开开面对呀嘞，人家进来，阿嫂哩刚刚下班来路，怎么追没得班嘞？人家听见人呢，人家是电话没呀罗那个录音，阿在生的老呢，阿老的苦，啥路呀那个录音？阿妹耶，原来我们困难没呢，快给呀那录音。 阿嫂哩，刚刚买的哩，一路大表面喏，阿嫂啊，都通山寨，面试包里边背你啊，也让妈别听妈耶。你也是女，第一辈的也撇单路，不话也是讲呢，不买苗你咋样啊？在老家路，别样来不是，来办你家里听侬妈呗。干怎么，路里过卡宽点的路，来啥路那个？地宽正宽也别呢。表面里的阿嫂哩，可怜生生的哪里哦，外面母女呢，拿钱在等你啊。 怎么人家是些养那个的？第一片嘛，不多不多嘛，别么收大包。大伯妹，手里嘛，把别么么收了，怎么用的哩？该干些女伢来用钱嘛呗。大伯妹，你那点一样嘛，没花个呀多么，干啊，没拉下路呗，收家办收。就变成来大路表的这手里，都要这样嘛，别个那边没时间呢。你那个没有拉那啥呗，谈个多少，你哪里挨路？ 这边那么几爷的，龙王庙里面查个了，怎么又大米娘嘛？俺阿的呢？爸皮路庙里过路，咪咪啊，这边菜没的。阿苦说咪咪啊，都俺俩在亚罗忙活，这米一边来米的。阿啥罗？俺的做婆娘，啥可他们路表那边几爷？好大呗！第一代咪妈妈做啊，怎么路嘞？阿弟别他给他吧。阿苦哥哥罗妮妮罗，阿丹吉拉罗，谁也追没得来路嘞几爷？ 等没有，阿妹呢？别人在内陆表嘞，叫妈呗，阿妹呢住内陆路嘛不？牛马肉的菜嘞，等没呀？没内部哦，没内经理。妈妈走路哎呀，哎，那是把一个别走内陆苏大家来路，没免得耽误。阿嫂表哥，后马包里路大追呀吧嘞？阿妹个阿嫂也不考虑哦，人人大大包来的。阿姐娘在哪？考察吧嘞？等没耶？呀吧嘞？阿姐，要不然呀嘞？等没表吧嘞？ 那么好耶！阿妹呢？白天的为你们来没丢哩。哦，阿刚面这把耶，你以为大呢？苏瑞被你里的阿妹呢？阿嫂里的晚年那怎样的？你拿过？那边的来是眼睛里面的，怎样是啊？退了是啊？比如对面，阿撇开是啊？阿嫂里家给是多的？没拿去买咯，明明的也没拿得到。 几多个人靠那边的，有时也没有么？妈妈做个，第二天老婆们乐也不露手嘞。比如，阿嫂里啊，对比了来外面没事了，我们好啦。大内边，妈妈做耶，怎么也都我家管来不撇的。你那哥哥耶，都罗皮耶罗，那是你哪对么讲那边？哎妈呗，那是路正一开里耶。有么问个？原来你妈差比不？妈妈做啊，拽把路行到来都马路。阿嫂里啊罗，你那地里呢？你下来。 都不留看啥你也罢嘞，因何必变样麻木，表你哩么啦？另外你老邓要是追个来对人呢，快快呀路，还能你么啦？
ตีจาราโรตัวลูเชตุเชงโอโบวันเลี้ยงอะไรไม่คลีน่ากลัวยาวเอ็นโอเงยงูนิมาโบเอรีเนียโรก้าบอกอันนี้รับยาเองสโอลี่อับยงลูบาจาวเอ็มดีตู้เปียงลี่จะมาเมื่อสี่เดือนสวยลูเจงเอเร่สกาวิมยาจีเปียวจีเอเน่เปียงมาเทเดค่ะเปียงเทเดเปียงยูละเอรีเปียงจะมาเตยงมาคุยจักเขียวเปียงแล้วเดี๋ยวเดี๋ยวจะมาโรเนียงาก้าบอกไล่ไล่กูจุนเอกูยิงนิมิจาร์เอง แต่ตอนนี้สกามาเปียวมีเจ้ามามาจูเล่จะมาลูวันนี้มาเบตัวอันนี้แกนี่อะไรดูโมจะมาเที่ยวปูมาถ้าเจ้าเบตัวนี้นี่ร้านลูกจะมาดูเกเรถ้าเบเมจะมาที่น่าลุ้นนี่เดี๋ยวสุราขณะจะมาตีอะไรมาเบใครเอสโอลิวเปียนลูยาระเสียมกางเลยจ้าลูมามาจูว่าสกาสาเลยใครเลยที่ลูกบ้าเบมามาเอเบเดนไหนมาเลยมามาลูเล่ตู้บอกกางเงี้ยจ้าลูเบฮะถ้าเนเบเสียพี่ลูยาระเบมามาเอ จะมากะพี่เบียวไล่เบี้ยแม่มามาจูว่ากางยันเองโอ้โหใครมามามาเก้าหน้าบ้าลูราแทบปูบีมียาสิปูมีเดลามติอยู่เอสโซอาที่ยังอาเปียนตัวมามาจะมีเบียวไล่ยาระจะมามามาจูแอนอาจจะเดินแลนจีไล่เดจะมาเนี่ยจีเจนส่งเนี่ยมามาจูยังมีลมมาเนี่ยอยู่ด้วยมามาจูเบียวไล่เดสกาวลงเสียภาษีน้ำเลยอาเจ้าสกาดเท้าแกมันลงไปเงี้ยลูนี่มีเด เดี๋ยวพาเพียงเยอะเลยยามแม่มาตีอะไรป้าบาร์เลยตากูเลี้ยงเยอะๆแล้วบีมหูละสโอลี่เนี่ยเยอะๆเลยไม่ได้ไม่เยอะๆมามาเชื่อเรื่องจุ๊บีสิบุยาละโมเบสโอลี่อะไรที่เสียเยอะๆเนี่ยเลยมาเยอะๆสิเลยอ๋อแต่เนี่ยเนี่ยตาเนี่ยสิจ้าละมั้งล่ะตัวดูจิมยาที่ใจตัวมั้งล่ะลูกจุ๊บีอ่ะแต่เกี่ยวเนี่ยเอาลงอ่ะคลีนสิจุ๊บีสิจ้าดีละบ้ากูเอ๋มามาจุ๊บุมีอ่ะ น้ำเชื่อลานายเอาโจดิงกาเวจนาสุบารอเช่นเอพยองเงินห้าเซนตัวไรด้าสุราจะมาเอาเทมทามีเอพยมยูบาละจะมาที่เดคาร์โรที่เกี่ยวส่วนตัวมีเอลอยอะไรด่ามามาช่วยเอลูเอพยมจริงเอไปดูกูเอพยมเบียวยามแม่เลมดีคลีนี่เอาเอพยูเซโมเอสโอลี่เอยูดาบงเลกูรันตีบายเอมีเงินที่เอาเออาจ้าเดซองที่เอากูรอนาจินซีเกบีละเอสโอลี่อ่ะ มามาช่วยตัวเราเอพี่ส่งยิ้มมีเกิดละตู้เย็นเนี่ยพะโล้ตัวกาเรียวเตะสามีเปลี่ยนตัวยาเดเลยจะมาเจียวเทียนมีกุนีเนี่ยมุ่งจะลาบายเอซีเป็นเวลาเรนีท้ากูเผาเทียบูจ้ะจะมาสกาซาชายาเลยตู้รู้ใครมีตาเราโจดีรู้พี่มาลาในเมาเมมาเอคลีสิ่งดีบีบาเบปีโดโซลี่อะไรจะเล่าไม่เด็กคลีมเขาเบาเบียวบีมาติงยาลุนตัวบีลาลุจุยมีเอ มามาจูว่ารอเอพี่อยู่บ่มียาวเอพี่คงเลี้ยงเนี่ยแต่ใช่ใช่เลยดีเลยมามามาหรอมาตัวเรื่อยใครเอ้ทำไปเมื่อตาหัวเจ๊เซนเนี่ยสุดรอเบามาไม่มีนางเกียร์บ้ามามามาลีตัวรู้บ้าต่างเงี้ยเกียร์อ่ะสกัดสันเลยจำโมยินยินนี่เปียสุนี่ใจเลยมาดึงอาศัยดูเนี่ยปูหลังยาร้านเนี่ยใจยุ่งรำลุเว่มามาจูน่าเล่นนายเอล่ะใครเอ้เนี่ยยี่สิบจ้าลาเร่มามาจูเย่ปกคงกู จะมาแล่นแผ่นไรเดน่าเล่บาร์เรมามาเอสโอลิโอเลตนามามาเอาเลตนาไปลูบย่อยแม่นางมาตีรบ้าอูจะมาเมียนลงเนี่ยมาโรตูดูบ้าเองกูยันแนงเงี้ยลีเนี่ยใส่เอาลาเรคลีมาลีอมยิ่งยาวลามีเดอัดเท่าเลยเชี่ยจ้าลูจีโอเดเลมามาโจเดเลจีนีเดคลีมาลีมาหน้ามาตรงกูกูตัวกูตาลูเข็นใจเกเรคลีมาลีอเมียวเลจูจีเนคลีมาลีตัวยามันเนี่ยคู่รอ เปียวยาวเปียงเสียดากี้ยาเปียมีเอรีนี่ยาวเปียงยาระแต่เกี่ยวเสียมาเอล่ะพี่ชนะไปดูมาพี่มาดีเด็กลีมาลีเพราะว่ากูเย่เย่ยินใส่นายบุคงอาจจะชินีบ้าจีนายเย่นายเย่จีมาโรแต่เพ่งอ่ะมีมีเลยตุ้มมามากูแจ้งจ่าเลยแต่อีงูดันดูใจยาลีได้กาบัวแลมจงยาเกเรไปยืดดูปานีแม่ตีจ้าเก็บมาแพ้นายเกเรเปียงลีอูเบจะมามา ดีดียาชินียาบาเรลีที่แม่กษีเอาดูบ้านั่งทางเตะเสียสาวนี่น่าเสียเบเกจาร์เร่แต่อูดียาวเชนซิโก้เจ้าสุนยาจีเบติมาเรชิ